นะ ก็อนุโมทนาบุญ มื้อนี้ก็เลยเว้าเรื่องหาฐานที่อยู่ หาที่อยู่ของใจ หาพื้นที่นะ หาพื้นที่ก็คือการฝึกสติ มนุษย์เฮานี่บ่ค่อยเข้าใจเด้ การฝึกสติมันสิได้มาหมดทุกอย่าง คืออย่างการให้ทานนี่นะยาย การให้ทานน่ะมันก็สิส่งเสริมกัน ทานก็สิมาส่งเสริมต่อการรักษาศีล เพราะว่ามันมีคนมาเหลื่อมมาฮักเด้ยาย การควบคุมตัวแม่นบ่ คันคนเข้ามาหลายเฮาก็สิเป็นพะโวพะเวก็บ่ได้เนาะ เป็นอุบาทว์เพิ่นว่า คืออย่างเพิ่นเว้าเรื่องอันนิทานเรื่องอุบาทว์นั่นล่ะ ถามผู้ใดก็ว่าอุบาทว์มันเป็นจั่งใดน่ะนะ ท่านฤาษีเอ้ย บอกผู้ข้าแหน่ว่า ฤาษีว่า โอ้ย เดี๋ยวอีกจักอาทิตย์หนึ่ง อีกจักอันศีลหน้าเด้อ เดี๋ยวสิเอามาให้เบิ่งว่า คิดหยังบ่ออกก็เอาคำหมากนั่นแหละ คำหมากใบ้ใส่อันอิหยังอะ คายใส่อันบั้ง บ้านเฮาเอิ้นว่าบั้งทิงอะนะ คายใส่ อย่าเปิดแฮงเด้อ เพิ่นว่า มาเอามาแล้ว อย่าเปิดแฮงเด้อ เปิดแฮงมันสิแล่นออกหนีเด้อ ส่อง ส่องแล้วพ่อผู้ฉลาดไปดมพร้อม ไปดมก็กลิ่นนั่นกลิ่นนี่นะ เฮ็ดแต่ว่าปีแนวน่ะ คือเป็นจั่งซั้นน่ะ ว่าจั่งน้อยก็เถียงกัน จั่งน้อยก็ฆ่ากัน เอาไปเอามาฤาษีก็ยังว่านั่นล่ะตัวอุบาทว์นะ ตัวอันมันเลือดแตกหัวสะนี่ล่ะ ตัวมันได้ฆ่ากันตีกันนี่ล่ะ คงบ่เข้าใจนั่นน่ะ เพราะว่าสติเฮานี่มันแล่น เพิ่นว่ามันแล่นไป อาการมันสิลักษณะของมันคือการแล่นไป แล่นอยู่ข้างใน ตัวทางนอกนี่ก็คือสัมปชัญญะ เฮ็ดฮู้เมียตัว ก็คืออย่างเฮาบอกให้แนะนำ อาตมาแนะนำให้ฝึกสมาธินั่นน่ะ ฝึกสมาธินี่จุดมุ่งหมายของมันบ่แม่นความสงบเด้ยาย จุดมุ่งหมายก็คือให้สติมันระลึกรู้ซื่อ ให้สติมันมีกำลัง คันเฮาฝึกถูกจุดถูกหม่องแล้ว เฮาฟังเข้าใจแล้ว เวลาฝึกแล้ว มันสิมีฐานที่อยู่ของมัน มันสิมีคล้ายๆกับเฮาทำงานหยังซี้แหม ทำงาน เอา คันขายวิดดินกับยืนอยู่บนดินนี่ มันทำงานต่างกันนี่เนาะ มึงสังเกตว่าเฮาขึ้นต้นไม้จั่งซี้ มันสิบ่มีกำลังคน หรือว่าไปยืนอยู่ในน้ำจั่งซี้นะ คนสิบ่มีกำลังคือเก่าน่ะ บ่คือยืนบนดินนี่ สติเฮาคือกัน คันเฮามีฐานมันอยู่ มันหยังของจิตของใจเฮาคือกัน เวลามีหยังเฮาสิรู้เรื่อง รู้เรื่องแล้วมันสิง่าย มันสิเบา ใจแบกก็หนักนี่เนาะ กายแบกก็หนัก เฮาก็วางหาวิธีเอาระบายออก เฮาก็เข้าใจ อันฝึกไว้อยู่บ่เซา เนี่ย เพิ่นว่า ห้วย มีดฝนกับมีดบ่ฝนก็สิพอสิเข้าใจอยู่ตั๊ว แม่นบ่ เพิ่นติ มีดบ่ฝนก็เถียง จ่มมาทางมีดวัดพี้ แล้วมีดบ่เข้ายามใดก็ โอ้ย บ่เข้า บ่คือมีดวัด แต่ว่า มีดวัด เป็นจั่งซั้น โยนไป บางทีเฮาก็ค่อยเป็นค่อยไป เนี่ย มันก็เข้าใจเองดอก ฝึก คันเฮาฟังบ่อยๆ แล้วเฮาฝึกให้มันถูกต้อง อย่าว่า โอ้ อันนั้นอันนี้ อย่าไปทักมันแฮงหลาย จิตบางทีมันก็ จิตนี่ค่อยๆ คำนี่เฮ็ดให้มัน เพิ่นว่าเฮ็ดแบบนุ่มนวลน่ะนะ เฮ็ดจิตใจมันอบอุ่น เฮ็ดให้มันเป็นคนใจดีนั่นน่ะ ฝึกหัดพัฒนาเจ้าของ อย่าให้มันไปตื่นเต้นกับเรื่องอาการนั่นอาการนี่ ฝึกสติระลึกรู้อยู่บ่เซา เดี๋ยวมันก็มีกำลังขึ้นมาเองดอก เพิ่นเอิ้นว่าอินทรีย์ห้า พละห้านั่นน่ะ อินทรีย์คือความเป็นใหญ่ พละห้าคือกำลังนั่นแหละ ยาย กำลังห้าอย่าง มันมีหยัง มีศรัทธา มีวิริยะ มีสติ มีสมาธิ มีปัญญา ห้าอย่างนี่แหละ อินทรีย์ห้าเพิ่นก็เอิ้น พละห้าเพิ่นก็เอิ้นนะนะ ฝึกให้มันมีความสมบูรณ์แล้วมันก็ไปง่ายน่ะนะ โพชฌงค์เจ็ด หรือว่าอันโพธิกิยะ ปักกิยธรรมน่ะนะ เพิ่นสิ 37 ประการน่ะนะ มันก็เกิดขึ้น องค์การตรัสรู้นั่นล่ะ มันก็เกิดขึ้น ทุกข์สมุทัยนิโรธมรรค มันก็บ่ได้ฮู้จักแต่ชื่อมันน่ะนะ มันก็สิเข้าจิตเข้าใจของการย่างไปเพื่อมรรคผลนิพพานของเฮานั่นล่ะ อ่ะ ก็โมทนาบุญนำ มื้อละเล็กมื้อละน้อยก็พอได้เตือนนิดเตือนหน่อยกัน